옛날에서는 밥심이라는 말이 있습니다. 탄수화물과 지방과 단백질은 에너지원이었던 것이죠. 그래서 우리는 밥 한 그릇의 의미를 많이 부여했습니다. 이탈리아 역시 쌀을 주식으로 했던 때가 있습니다. 그런데 이탈리아의 쌀들은 우리처럼 윤기가 없어서 볶아서 먹게 됐죠. 그러면서 쌀을 이용한 리조또가 개발이 되었습니다. 자, 오늘은 쌀을 조금 작은 모양으로 만든 리조니라고 하는 파스타와 야채 샐러드를 이용한 리조니 인살라다, 리조니 샐러드를 만들어 보겠습니다. 오늘 제가 할 요리는 이 리조니를 이용해가지고 겨울철에 부족한 여러 가지 야채, 토마토, 그다음에 파프리카, 그다음에 그 버섯 이런 걸 가지고 샐러드를 만들어 보도록 하겠습니다. 아주 영양가식인 것 같아요. 네, 겨울에 부족하기 쉬운 이 비타민을 보충할 수 있는 그런 요리가 되겠습니다. 리조니 샐러드가 이렇게 멋진 요리로 탄생을 했습니다. 자, 와인 소개시켜 주셔야 되겠죠? 예, 오늘 제가 이 리조니 샐러드와 매칭하는 와인은 소아베입니다. 사랑스러운 아름다운 이런 뜻인데요. 네. 이 소아베 와인은 로미오와 줄리엣의 사랑이 옅었던 베로나에서 왔습니다. 네, 네. 아레나 디 베로나 그 극장이 세워졌던 야외극장이요? 야외극장이 세워졌던 기원전 1세기부터 만들어졌고 이 와인은 부드럽고 온화한 품종인 가르가네 품종으로 만들어졌습니다. 네. 이태리 북부에서 즐겨 먹는 쌀 요리와 가벼운 야채 요리 그리고 가벼운 해산물 요리와 잘 어울립니다. 네. Summer city, there's no place on earth I would
여러분, 메라비안의 법칙이라는 것 아십니까? 언어의 소통에 있어서 언어의 구조보다는 청각적인 요소가 더 중요하고 그거보다 더 중요한 것은 시각적인 요소라고 합니다. 요리에 있어서도 단순한 리조니 파스타가 다양한 색감을 입음으로 말미암아 이 요리는 새로운 그림과 같은 동화와 같은 요리로 재탄생을 하게 됩니다. 간단한 요리지만 그 요리 위에 색감을 하나 둘 입혀갈 때 우리는 그 요리를 통해서 더 아름다운 세상을 꿈꾸지 않을까요? 오늘은 이렇게 표현하고 싶습니다. Fantastico!